都被绑了，跟说讲那个回家的车。系啊，所以市场嚟嘅呢样，我再要逼爆玻璃入名校。任何嘅青少年問題咧嚇，好輸在起跑線啊嘛！嗱呢句説話，我一早我哋兩年前就話害死人嘅，叫贏在起跑線係咪害死人？你一窩蜂點叫贏在起跑線？兩歲你哋要去念唐詩，三歲要念英詩，四歲考幼稚園，未考托兒所啊！係啊，已經打非洲鼓啦！但係要非洲鼓兼咧係英語對白，咁叫贏在起跑線。咁細路梗係會去自殺啦！一百個點都四五個多。我坐火車咧，我見到啲有啲家長咧，一程短短由沙田去學校，就拎住本咧舊書，不停就同佢温習句子，就係、是、咁樣。咁即係而家細路咧就句子啊，即係查英文句子啊，咁啊幫佢念啊記啊咁樣。讀英文唔係咁讀嘅，學英文。好啦，一方面又話愉快學習，要批判思考咩？哇，嗰啲確述。名詞就多過天上的知識，所以任何青少年問題呢，包括輕生或者是一些情緒啊，或者是他們的抗逆力啊等等的呢，其實全部呢都是由家庭開始要負責，因為那個細路是由你開始養大的，你有書就唔關，真的唔關學校事。好啊，十分鐘，十一點半，雷霆八八一新聞報導。現在由朱啟謙報導新聞。歐洲央行出重拳刺激經濟，宣布減息，指標在融資利率由 0.05 厘降至零水平，存款利率由負 0.3 厘下調至負 0.4 厘，隔夜拆息由 0.3 厘調低至 0.25 厘。歐洲央行同時擴大量化寬鬆的措施，每個月買債規模由現時的600億歐元增加到800億，比市場預期的700億還要多。同時，非銀行機構在歐元區發行的投資級歐元債券亦都會列入常規購債計劃。歐洲央行又決定實施四年期的定向長期再融資操作，借貸利率參照歐元區隔夜存款利率，首輪操作計劃在6月實施。在美國共和黨初選領先的富商特朗普批評中國、日本和歐洲爭相將貨幣貶值，損害美國的經濟，奪去美國人的就業職位，強調美國要在貿易領域採取更加強硬立場。特朗普接受美國傳媒專訪，回應歐洲央行減息的時候說，這些貶值的做法令製造業和其他職位移離美國，較有效的應對方法是向在美國出售海外產品的徵收稅項，特別是應該適用在來自中國的產品。受到強烈東北季候風影響，本港入夜之後天氣逐步轉冷，市區溫度深夜降至攝氏10度，觀塘、九龍城、筲箕灣、大埔、將軍澳只有9度。天文台預測市區晚間早上最低氣温只有9度，高地會再低幾度。星期五最高氣温約12度，吹涉短期北風，初時沿海各高地間中吹強風。立法會財委會聽日加開兩次會議，繼續審議高鐵工程追加撥款。立法會秘書處表示，因應上次會議一度未能夠在會議室進行，秘書處經營案代理主席要求預留一樓會議廳作為財委會後備會議場地。秘書處希望議員表達意見，亦都顧及自己和工作人員的人身安全。主持立法會財委會審議高鐵追加撥款的副主席陳鑑林裁定，民主派過千項臨時動議，即有36項，可以在明日的會議上提出。泛民議員召開記者會，批評陳鑑林粗暴指報，指他們仍然有多項問題未有得到政府回應，包括新殺個案、高鐵賺錢能力和一地兩檢安排等，擔心高鐵會成為無底洞，連連蝕錢，破壞一國兩制和香港的法治。泛民會議召集人柯秀蘭表示，會在會上重提被裁定不合乎規程的議案，並且提出理據，證明議案內容與撥款申請相關，但他未有透露泛民會否再次衝上主席台。
咗自表決，即係表示合法就係合法。呢次新聞報完。天氣報告。受到強烈東北季候風影響，華南沿岸地區今日天氣顯著轉冷。本港今日密雲有雨，大部分地區錄得超過10毫米雨量。晚上各區氣温普遍降至10度左右。預料季候風會在未來一兩日持續為華南沿岸帶來寒冷及有雨的天氣。本港地區今日天氣預測多雲。有几阵雨，天气寒冷，早上最低气温约9度，高地再低几度，最高气温约12度，吹清劲偏北风，初时离岸及高地间中吹强风。天气展望，星期六早上天气寒冷，下周初仍然清凉及有几阵雨，天气警告现正生效，天气寒冷可能影响健康，市民应小心保暖。现时气温10度，相对湿度60%。财经 online， 道琼斯工业平均指数17,003点，上升3点；纳斯达克指数4676点，上升2点；标普五百指数2000点，上升11点。喺外汇市场，美元兑日元113.63，兑加拿大元1.3267，兑瑞士法郎0.9863。歐元對美元1.1138，英鎊對美元1.4283，澳元對美元0.7456，新西蘭元對美元0.6667。現貨金價1,266.16美元，週期油37.61美元，下跌68美仙。倫敦布蘭特期油120.06美元，下跌1.01美元。這是財經 Online 報導員。雷霆881，香港正面对人口老化的挑战。到2040年，差不多每3个香港人就有一个是长者。现在政府每5元的经常开支，大概有1元是用来照顾长者。退休保障的责任需要个人、家庭和社会一起分担。退休保障公众参与活动已经展开，咨询期到2016年6月21日，欢迎提交意见。想了解详情，请浏览 rp.gov.hk。40%
上仔嘅，個仔係李三毛。翻到屋企咧，啊佢係得你父母啊，個父母嘅一至兩個字啊，你翻學係四十個字啊，咁唔該你少翻教學，減到得十七八個得唔得？呢樣做唔到就唔使成立啲咩專責委員會啦，係嘛？起碼啦，係咪？第二就係個課程啊，係咪？係咪咁多考試啊？CSA 啊，然後一試定生死啊，呢啲啊嘛，係嘛？所以你都唔會改變到呢個制度，改變唔到，或者改變唔到咧？呢個資源嘅分配嘅時候咧，其實呢個專責委員會又得到任何嘅答案咧，都係咧無言嘅啫。我覺得，即係而家呢啲即係社會當然好多人或者政府需要做一啲動作或者做一啲措施，去證明我哋啊好重視呢個問題，我唔可以置諸不理等等啊！大家，但係其實有好多心裏嘅話，即係無論你話政治正確又好，又或者咧嚇喺傳媒唔適宜去講嘅啊，係更加再何況有好多政治正確嗰啲禁忌，啲人又唔講，單一講。係啊，譬如我哋直斥家長嘅問題，咁有可能會惹來好多家長唔高興噶嘛，係嘛？我咁錫個仔女，我係為佢將來好。我谷佢，你估為我嘅咩？我為佢噶嘛，係嘛？佢考得好，第時揾到份好工。天下無不是的父母，關我咩事咧？收你有乜理由？我為個仔好，你要怪我咧？係咁冇得怪嘅。我又唔怪得家長。仲有話，人哋都死咗個仔，都好傷心，你做咩就去還嘅老豆老母？好多呢啲師奶言論嘅先，嗯，係嘛？喂，咁你又為嗰個父母有責任，你個仔就去，但冇跡象，個父母疏忽咗。有啲師奶就話：，人都咁講啦，人哋都死咗個仔又要飲，呢啲係啲中國古龍，呢啲叫張門友。